ކޮންސްޓަބިއުލަރީގެ ހުވާކޮށްފަތޯ ވަނީ؟ އާދެ، ކޮންސްޓަބިއުލަރީގެ ހުވާގެ ރަސްމިއްޔާތު އޮތް އެތަނަށް އަޅުގަނޑު ވެސް ދިޔައިން. އެކަމަކު އަޅުގަނޑު ހުވާއެއް ނުކުރަން. އަޅުގަނޑު ހުރީ އެތާ. ކޮބާތޯ އޭގެ މާނަޔަކީ؟ ކިހިނެއްތޯ ތިބުނީ؟ އާދެ، ތި ވިދާޅުވި އެއްޗެއްގެ މާނަޔަކީ ކޮބާތޯ އެ؟ ފުލުހުންގެ ވަޒީފާ ހިދުމަތަށް ކަންނޭނގެ ހުވާ ކުރަނީ. މިހާރު ހުވާ ކުރުމުގެ ރަސްމިއްޔާތެއްގަ ހުރިހާ އެންމެން ހުވާ ވިދާޅުވިއިރު ތިބޭފުޅާ ކީއްތޯ ކުރެއްވީ؟ ހަމަ ހުރީ މި ގޮތަށް. ހުވާ ވިދާޅު ނުވީ؟ ނުވި. އެ އަޅުގަނޑު އެ ދުވަހު ދެން ރަސްމިއްޔާތަށް ގޮސް ކުޑަކޮށް ބިރުގަތީ. އައްލާހު ގަންދީ ކުރަންޖެހޭ ހުވައެއްވީމަ، އޭގަ އަންނަ ކަންތައްތަކަށް ވިސްނާލީމަ. އެހެންވީމަ ހުވާގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފަ، ހުވާ ނުކުރައްވާ، އެހެންނަމަވެސް ވަޒީފާގަ ދެމި ހުންނަވާފަ ކިހާ ދުވަހެއް ވަންދެން ހުންނެވި؟ އެއްމަހާ ކޮންމެސް ވަރަކަށް ދުވަސް. 2 މަސް މުސާރަ ނަންގަވައިގެން. މުސާރަ އެއްމަސް ދުވަސް. އާދެ، އެންމެ ރަނގަޅު. އިށީނދެވަޑައިގަންނަވާ. ދެން ވަކީލް އެބަ އުއްމީދު ކުރަންތޯ އަޅުގަނޑުމެން ކިބައިން އޭނަ ދައްކާ ހަދަނީ ތެދުކަމަށް ގަބޫލު ކުރަން؟ އާދެ، އުއްމީދު ކުރަން އަޅުގަނޑު. އިނގޭތޯ؟ އެއީ އުއްމީދު ކުރާ ހުވާ ކުރާ ރަސްމީކޮށް ހުވާ ކުރުމަށް ގޮސް އެތާ ހުރެފަ، އެތާގަ ބައިވެރިވެފަ އައިސް ފަނޑިޔާރުންގެ ކުރިމަތީގަ ބުނަނީ ތިމަންނަ އަނގަބަހަކުން އެގޮތަކަށް ނުކުރަމޭ. މިހާރު އިސްތެރި ފަނޑިޔާރު އޭގަ އިސްތިލާހީ މާނަޔާ ލުޣަވީ. ނޯ، އިސްތިލާހީ މާނައެއް ނޯންނާނެ އެކު. އިނގޭތޯ؟ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. ރަސްމީ ހައިސިއްޔަތުން ފަންކްޝަނެއް ބާއްވައިގެން ހުވާ ކުރަން، ރަސްމީ ގޮތުން ގާނޫނުގަ ބަޔާންކުރާ ހުވައެއް ކުރަން ހާޒިރުވާ މީހަކު އެތާގަ ހުރެފަ، މައްސަލައެއް ދިމާވެގެން އަދި ވަޒީފާގެ ތެއްދުވަހު ކުޅެފަ އައިސް މި ބުނަނީ ތިމަންނަ އެތަނަށް ދިޔައިމޭ ހުވައެއް ނުކުރަމޭ. ކިހާ ބޮޑު ދޮގެއްތޯ ހެދެނީ؟